ภาษาอีสานฝากต้อนพี่น้องเฮาเช้านี้ขอเสนอคำว่างอนต่อครับ งอนต่อเขียน งองู ไม้เอก ออ่าง นอหนู ตอเต่า ไม้เอก ออ่าง รวมกันแล้วอ่านว่างอนต่อครับ งอนต่อ เป็นคำนามครับ หมายถึงส่วนของศีรษะบริเวณเหนือตีนผม ใต้ท้ายทอย เอิ้นว่างอนต่อครับ งอนต่อ เป็นส่วนหนึ่งของร่างกายของคนเฮานี่แหละนะครับ ของมนุษย์เฮานี่ล่ะ ถ้าว่าอยู่บริเวณด้านหลังของหัวของศีรษะครับ เหนือตีนผมขึ้นไป เอิ้นภาษาไทยกลางว่าท้ายทอย ว่าซั่นครับ ภาษาอีสานบ้านเฮาใช้คำว่างอนต่อ ตีงอนต่อมึงก่อนนะ ว่าซั่น ผิดกันตีกันตีงอนต่อ ถ้าเตะก้านคอนี่มันสิถืกทางหน้า แต่ว่าอยู่หลังก้านคอไปเนี่ยปุ๊บมันจะเป็นงอนต่อครับ ภาษาอีสานฝากต้อนพี่น้องเฮาเช้านี้ เอาคำว่างอนต่อมาฝากกันครับ จากสารานุกรมภาษาอีสาน ไทยอังกฤษ โดยดอกเตอร์ปรีชา เพ็ญทอง อังกฤษ ทองสำริด นำมาเว้าจาสู่พี่น้องเฮาได้ฮู้ทราบกัน